กสมอนุโมตินีนักยมประกาศนาธมาพิษภิกขุสันตรปัญญาส่วนเชิญประสมุกุลขัดบัดบองจัดกาวัดปูวิลขัดบัดบองสมเกิดนมัสการจมปูประตรายรอดดาวสิกได้กรุบจิตลาสมนมัสการจมปูประวิสุทธิวงศ์ออกหมดประริเจกนาธนากัตยูประสังแขกกัจกาวสัลព្រះមេគុណខេតបាត់ដំបងដោយសេចក្តីគោរពជ្រះថ្លាសូមនមស្ការលោកឪព្រមនិស្សិតថាហេសុខនព្រះបលិទ្ធគុណខេតបាត់ដំបងសូមនមស្ការព្រះអង្គគ្រូកៅសមនីពេជ្រសៀកណាលេខាធិការគុណខេតបាត់ដំបងសូមនមស្ការព្រះអង្គគ្រូចារិកាវត្តអសំព្រះកណ្ដកតព្រះធេរានុធេរៈគ្រប់ព្រះអង្គដែលមានវត្តមាននៅក្នុងវត្តនេះក៏ដោយសេចក្តីគោរពជ្រះថ្លានិងសូមចម្រើនពរញោមជាគណៈកម្មការពុទ្ធបរិស័ទលោកយាយលោកតាទាំងអស់ដែលបានអញ្ជើញមកជួបជុំគ្នានៅក្នុងឱកាសពេលនេះណាញាតិញោមពុទ្ធបរិស័ទទាំងអស់នៅក្នុងឱកាសពេលនេះគឺជាពិធីបុណ្យមួយដ៏ឡារឹកអក្រឹតប្រក្រែងគឺបុណ្យកឋិនទានសាមគ្គីដែលប្រារព្ធធ្វើដើម្បីប្រគេននៅអានិសង្ឃប្រគេននៅត្រៃចីវរចម្ពោះព្រះវិខុសង្ឃដែលគង់នៅក្នុងវត្តព្រះកណ្ដកតខេត្តបាត់ដំបងយ៉ាងនេះហើយកម្មវិធីនេះមានជាហោហែតាមលំដាប់លំដោយមកញាតិញោមតាំងពីល្ងាចមិញមកតាំងពីថ្ងៃប្រហ័ស14កើតខែអាសត់ឆ្នាំជូតទោសៈពុទ្ធសករាជ2564ត្រូវនៅថ្ងៃទី1ខែតុលាឆ្នាំ2020រហូតមកមកដល់ពេលនេះក៏បានការរដ្ឋនីអំពីគណៈគ្រប់គ្រងវត្តព្រះកណ្ដកតនេះបានរដ្ឋនីនៅព្រះវិសុទ្ធិវង្សអុកមុតព្រះរាជាគណៈគណៈកិត្តិយសជាព្រះសង្ឃខកិច្ចកោសលព្រះមេគុណខេត្តបាត់ដំបងចូលរួមសម្ដែងពធទេសនានឹងព្រះព្រហ្មសត្ថាហេសខនក៏និមន្តគង់ជាអធិបតីនៅក្នុងទីនេះហើយខ្ញុំគណៈអាត្មាភិបព្រះពណ្ណសិរីសន្តរបញ្ញោសួនឈឿនព្រះសមុគុណខេត្តបាត់ដំបងចារិកាវត្តពូវៀលក៏បានទទួលរតនីការសម្ដែងពធទេសនាព្រះគ្រូសវណ្ណធម្មកោសលពេជ្រសៀកកោសលមុនីព្រះលេខាធិការគុណខេត្តបាត់ដំបងក៏និមន្តចូលរួមណាហើយបុគ្គលម្ចាស់គ្រប់អង្គដែលជាប្រធានុធិរៈទាំងអស់បាននិមន្តចូលរួមអមនៅក្នុងការស្ដាប់ពធទេសនានៅក្នុងឱកាសពេលនេះទាំងខ្ញុំគណៈអាត្មាភិបទាំងអស់ព្រះអង្គដែលមាននទីជាអ្នកសម្ដែងពធទេសនានៅក្នុងឱកាសពេលនេះក៏សូមខន្តីអធិស្ឋានអំពីសំណាក់លោកអ្នកស្ដាប់ពុទ្ធបរិស័ទកណាគ្រប់តព្រះអង្គផងដែរក្រៃលោកខ្ញុំគណៈអាត្មាភិបទាំងអស់ព្រះអង្គសម្ដែងទៅមានការលើលោះខ្វះខាតពុំសមរម្យត្រង់កន្លែងណាមួយនោះក៏សូមបកណ្ណាគ្រប់អង្គញាតិញោមពុទ្ធបរិស័ទទាំងអស់មេត្តាខន្តីអធិស្ឋានដល់អង្គខ្ញុំព្រះករុណាអាត្មាភិបផងពោសូមចម្រើនពរនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈខ្ញុំព្រះអង្គសូមនមស្ការចំពោះទិសដៅគុណ3នៃព្រះត្រៃរតដោយសេចក្តីគោរពជ្រះថ្លាសូមធ្វើបទនមស្ការចំពោះព្រះធេរានុធេរៈគ្រប់អង្គចម្រើនពរញាតិញោមពុទ្ធបរិស័ទទាំងអស់ដែលបានអញ្ជើញមកទីនេះដើម្បីត្រង់ត្រាប់ស្ដាប់នៅព្រះសត្ថធម្មវិសេសទេសនានេះក្នុងឱកាសពេលនេះសូមឲ្យញាតិញោមពុទ្ធបរិស័ទសម្រេចនៅពុទ្ធពរ4ប្រការកុំបីខានឡើយពោសូមអនុមោទនីតតនន្តរង្គធម្មទេសនាអរភិសាមីតតៃអំពីការតាំងបទនមស្ការយាចនៈដោយសង្ខេបបែបផ្លេងនេះទៅសូមឱកាសសម្ដែងពធទេសនាតែមុននឹងសម្ដែងពធទេសនាក៏សូមលើកកងការមហាកសលនេះជូនលោកគ្រូអគ្គបណ្ឌិតធម្មចារ្យបុត្រសវងដែលលោកគ្រូកំពុងតែមានជំងឺយ៉ាងធ្ងន់ធ្ងរឥឡូវនេះក្រាន់បើបន្តិចហើយប៉ុន្តែដោយអំណាចគុណបុណ្យបរតនត្រៃនេះសូមជូនពរលោកគ្រូឆាប់ជាសះស្បើយដើម្បីបានសះគុណប្រតិបត្តិនិងបានស្ដាប់ធម៌បន្តទៀតណាសូមអនុមោទនាញាតិញោមពុទ្ធបរិស័ទទាំងអស់
ไงนี่คือโยบานโจรวมขนมปิธิบอนกัตถนาเตียนสามกีนะยังดังต่างอักนี้กัตถนาเตียนสามกีคือดำใบเอาไว้โยมโยมจำร้านอ๋อยังฝึกกัตถนาใบไอ้บานเจียในขนมระดับการได้ยืงสวาหับคือทาสสระสสรามจำบ้านนะแล้วโหดอยเย็นโยมต่างอักปูทาในขนมมวยชีวิตvà bàn phơi cẩn thận mà đón bắt này chết đây nè mẹ nè nhóm miền này thanh nhôm oi đầm lầy bon cẩn thận là tiên khắng à chia bon mũi đài srob từ nâng đẹp bốt theo vì này à chia vì này sập sạt đó nhóm mình men miền ca khay mình lòm om pom đài hạt nam mũi tế cứ chia đẹp bốt đi cả chẳng dừng phơi ní cứ tháp chết trong màn tèn riệp chom trầy chỉ bộ ấy giang ná và kên đó là sòng ដើម្បីឲ្យលោកក្រាលក្រងស្រួលមិនពិបាកក្នុងការវាស់វែងកាត់ដេរជាលក់ពួរអីផ្សេងផ្សេងទេតែកថានេះទោះបីថាញាតិញោមយកមកវាខុសឬក៏ត្រូវអានឹងរឿងម្យ៉ាងប៉ុន្តែរឿងដែលសំខាន់ញាតិញោមយកមកវេបកេដល់ប្រសងសិនទៅវិញអត់បានវេលោកយកត្រៃជីវរផោះញាតិញោមទៅណាតើក្រាក្រងអត់បានទេអត់ឡើងជាកឋិនទេណាញោមត្រូវវេសិនអ៊ីម៉ាំងផាន់ទេកឋិនជ័យវរังអានិសង្សង្សង្ខសតិមៈអានឹងយើងទៅលាប់ថាផ្ក្លីអញ្ចឹងណាញោមណាហើយដល់ពេលប្រសងលោកអ្នកក្រាក្រងតន្តលោកឆ្លៀសប្រតិពលនៅក្នុងកឋិនធារកិច្ចហ្នឹងដែលលើកហេតុឡើងថាប្រគេនអង្គណាលោកចេះនៅអានិសង្ស5ចាំនៅមេតិកា8បលិពោត2អនត្តតាការៈ24អត្តតាការៈ17អាចញ៉ាំងសង់ឲ្យត្រេកអរនៅក្នុងកឋិនធារកិច្ចបានទើបបកុលការងារនោះឲ្យអង្គនោះក្រាលក្រងដើម្បីឲ្យឡើងជាកឋិនញាតិញោមហើយកឋិននេះជាកិច្ចពិសេសមួយហើយញាតិញោមប្រហែលជាដឹងថាកឋិននេះកើតឡើងពីពេលណាមកកើតឡើងពីសម័យកាលយើងនេះឬក៏កើតឡើងតាំងពីពេលណាមកតាំងពីព្រះសម្មាសម្ពុទ្ធមកបើនិយាយពីនៅក្នុងសម័យកាលព្រះពុទ្ធព្រះសមណគោតមព្រះបរមគ្រូនៃយើងនេះក្រោយពីចេញវស្សាទី14ណាញោមក្រោយពីចេញវស្សាទី14គឺព្រះអង្គបានជួបភិក្ខុ30រូបនោះហើយព្រះអង្គមានសេចក្តីអាណិតអសូរដល់ភិក្ខុទាំងឡាយហើយនឹកឃើញព្រះពុទ្ធពីបរមបរានមកព្រះអង្គតែងតែអនុគ្រោះឲ្យភិក្ខុសង្ឃលោកបានក្រាលក្រងកឋិននឹងបានអានិសង្ឃហើយដៃភិក្ខុ30រូបនោះមកជួបព្រះសម្មាសម្ពុទ្ធទៅព្រះអង្គឃើញភាពលំបាកភិក្ខុទាំងឡាយយកជីពរយកស្បង់យកសង្ឃាដីមកសពីងសពងវាទៅទឹកផោវាបលាក់ផោផោខែនេះវានៅមានរដូវភ្លៀងណាញោមណាវាបលាក់អញ្ចឹងលំបាកដល់ភិក្ខុឲ្យមេត្តាចិត្តឥតព្រំដែនរបស់ព្រះដំណាមពុភីអាណិតអសូរដល់ភិក្ខុសង្ឃក៏បានហៅភិក្ខុទាំងឡាយមកប្រជុំអនុញ្ញាតឲ្យកើតជាកឋិនឡើងអនុជានិមិភិក្ខវេវស្សង្ឃវុទ្ធានង កថេនង អថរិតង អថកថេនានង វោភិក្ខវេ បញ្ញកបិសន្តិ មនីភិក្ខុទាំងឡាយ តថាគតអនុញ្ញាតឲ្យភិក្ខុទាំងឡាយ ដែលគង់ចាំព្រះវស្សារួចហើយ ទទួលក្រាលក្រងកឋិនបាន មនីភិក្ខុទាំងឡាយ បើភិក្ខុក្រាលកឋិនហើយ នឹងបានអានិសង្ឃ5យ៉ាង ណា អានិសង្ឃ5យ៉ាង មានន័យថាកាលណាដែលយកអនុគ្រោះដល់ព្រះសង្ឃយកត្រៃជីវរមកប្រគេនដល់ព្រះសង្ឃលោកខំគង់ចាំព្រះវស្សា3ខែមិនដាច់អស់ត្រៃមាសនេះណាចូលវស្សាបរិមេកាវសោបណាយិកាវស្សាដំបូងអស់3ខែមិនដាច់លោកមានសិទ្ធក្រាលក្រងនិងអនុមោទនាកឋិនដើម្បីបានទទួលយកនៅអានិសង្ឃ5យ៉ាងមានអនាមនចារោអសមាទានចារោគណៈភោជនាំងយវតតជ័យវរังយោចតតជ័យវរុបាទោសោនេសង្ភវិសតិជាដើមណាអញ្ចឹងកថានេះកើតឡើងតាំងពីវស្សាទី14ក្រោយពីចេញវស្សាមកណាញោមបើញោមមិនចាំសេចក្តីអីច្រើនទេគ្រាន់តែចាំថាក្រោយពីចេញវស្សាទី14ព្រះសម្មាសម្ពុទ្ធអនុញ្ញាតឲ្យកើតជាកថានេះឡើងដើម្បីអនុគ្រោះភិក្ខុសង្ឃដែលគង់ចាំព្រះវស្សាអស់ត្រៃមាសមិនដាច់គ្រប់វត្តអារាមទាំងអស់ឲ្យតែមានកឋិនហើយចូលពោសុំអនុមោទនាម្ដាមសេចក្ដីបណ្ដឹងចោះប្រគេនព្រះអង្គគ្រូណាលេខាធិការគុណណាព្រះគ្រូសុវណ្ណធម្មកោសលពេជ្រសៀកជាកោសលមុនីព្រះលេខាគុណខេត្តបាត់ដំបងមានអាវាតត្រង់កន្លែងណាចែកជូនញាតិញោមពុទ្ធបរិស័ទនៅមកណ្ណាគ្រប់អង្គណាសូមរតនានិមន្តមធរតនន្តយសវត្តិមិញោមព្រះអង្គចាស់សូមដឹកកំបាំងអញ្ជលី
นมัสการอุทิศดาวจุ่มพวกคนแก้วตั้งใบในปรัตนาไตรได้สิกได้กรุบเชิดทลาสับสับกาลตั้งปวงโสมกราบถวายบังคมจุ่มพวกสมได้ไปได้เกะมหาสังเกติตั้งปีกันนาดาวสิกได้กรุบสการะสมกราบถวายบังคมจุ่มพวกสมได้พระสังคันเดียวพระสังคันเดียวร่วงดาวสิกได้กรุบสการะสมกราบถวายบังคมจุ่มพวกสมได้ปริเจกนะปริมหาเทระกรุปองเราเสกได้กรุปสการะตามธนานุกรรมบุญเลิศสมครับทวายบังคมชมพูเปรียบวิสุทธิวงออกหมดเปรียบสังเกตจะก้าวสารเปรียบไม่ควรแข็งบัดดับบองเราเสกได้กรุปสการะเราก็ปองพูสมครับทวายบังคมชมพูเปรียบปรมาสัทธาเฮสุขอนเปรียบวิมลมณีเปรียบบาลานกวนไข่บัดรมบองดาวสกนัยกรุมส้มกราบใจบังคมเปรปนะเสรีสูนชื่นสันตรปัญญาเปรสมุกวนไข่บัดรมบองหนึ่งจีประชาอธิกาวัดโพเวลดาวสกนัยกรุมส้มมาสกาถวายบังคมจุมพัวปองครูเดหะมุตต์ปุสุภาจีประเทียนกาลกะสังขนงวัดปุกวนตะกอดดาวสกนัยกรุมอดเกรงทวายมังคมจุปโภครูเจ้าดิกาโสดสดำชวีได้จิกนประสงค์ครูปองดาวสิกดีสลังรับอ่านนังจำราปูโลกจาคณะกรรมการปุตบริษัทสอบบรสิจวนครูครูถึงอ้อเดินบานหินจึงหมอกโจรวมตรีอริรีอนุโมทันเดียนเออบนกะทันเตียนหรือกะทันใจวอดังใบเวประเกณฑ์จุ่มพัวประปิขอสังเดลูกวงจำประวัติศาสตร์อัตเรมีขนมบรรดาตีอารามวัดเนียนีจิปเซนขนมวัดเปรมหากรณกฏในโอกาสเป็นนิดโดยองค์ขยมประกาศนาธรรมพิบาลตะตูลการรัตนีปีคณะกรรมการสังดังใบโจรวมสมใดในปฐมเทศนาในโอกาสเป็นนิดกาสมเด็จโทเตสนาเยนโยปุตตบารสันกาณากรุปองกบาลชีริยสัสังเตจีปเทระเดกวงโนขนองเขตเดจีเปรมันตรัยสังโลกเมียนวิวัฒนียกาตุปลเพียมตมินอายเดจูรวมสมเด็จโทเตสนาหนึ่งบาลติโดยการจอจาคณีจมวยลูกครูเดียหะมุตต่อถ้ากรันตนิมวลโลกหมอกวงเจียเทพใดจิปเทียนสังดังใบตะตัวเนยตียาเตียนตียาวัฒน์อมปิสกุลปุตบันสันได้ตรกรบโบเชจมพัวปองโลกได้เมียนวิวัฒนียกากรบเนยกุณวุฒิหนึ่งวิยวุฒิรบโลกดับไปดิยมประกาศนาคราวปีบาลสดำเนื้อธรรมกถาระบะเปรียบปณะเสรีสูญชื่นสนตรปัญญาเปรียบสมบุกวนแขกบัดดมบองหนึ่งเจียประชาอธิกาวันโปวีลบาลพระดามหนึ่งเลิกเลิกเจตวงตือเรื่องกะเทนนัทธาระกิจจิกเกิดระบะเปรียบปีขอสังคราวไปได้ตียุติยิกาบานประกาศพระญาจมพัวมกสังทายมังพันเตกะเทนใจวรังสังขสะเตเมียกิกมรุปีดองใบดองแต่สังกรีบจำจัดเจงเฟอร์นเออร์นัตเตตุติยกรรมเวจาตามกะเทนัทธารกิจประกาศไวโรคจมพัวบุกวะไลนาเดเมียนไตรเจวะตุปลเพียบดักได้เหมือนอายปราบประบานก็หนึ่งโซดหยัดเลยเจวอนุปรกวลจุมปัวปิขออองนุดำใบกราลกรวงยังยังเคยถาวินัยยกเกย์วินัยยกกรรมได้ลาเอิงเต้าจิกัดเทนบานคือเมียนมูลแต่มูลที่คือสว่างไอสว่างนุก็อายกราลนุกัดเทนบานได้เต้าสังสไฟโรบุปัวได้จิตเทระดิเมียนจำเนจดังเนาอานิสังปรามจามเมติกาปมใบปะลิโปตปีเชดามดำใบยังกัทเทนัทธาระกิจอ้อยสังเตรอบาน
ดอนปีนี้ยินโยมปุตบาริสัตเนี่ยเอาโนกันเทนใจวอเอาโนสมปวดจิตเตียนขณะบางยังเอาสมปวดจิตเตียนเราขนองเตียนมุงกลทางสมเด็จชุมวะเราบะเตียนเมียนใบตีมวยคือจะเกะเจตนาตีปีคือวิรเตตีใบตีทอยิ่งชั่วระบาดเตียนไอ้การเอาเตียนนี่ตีดซอดยึดโยมสารสัมปรปุตตะบริสัตกรุบรูปทั้งอก็พัฒนาเตียงเตจวงบานเนรพลานิสังเชื่อที่อานิสังบานจินเนรขนองฉลังเกตเตียนโลกโพลธาลุตราตะประกอบโดยองประมุยปปเปเวเตียนเนสุมโนบนหนึ่งอ้อยคือบนอ้อยจัดเชียร์ทลาตีปีเตียตั้งจัดตั้งภาษาตีเตะของปวงเตอ้อยก็เป็นจัดเชียร์ทลาตีใบอัตตนอตัดทว่าอัตตมโนหอเตะกลายเป็นอ้อยห้อยก็เป็นจัดเชียร์ทลานึกจีอังใบรบเตยุเตยิกาเย็นโยมซาตุสับบรพุทธบารสันจึงมาจัดเตียนลูตราตีประกอบโดยองใบนั้นบนหนึ่งอ้อยก็ตั้งจัดเชื้อทลาริเรสบายจัดประพฤติในขนมกาอ้อยเตียนเปิลกำปองเตอ้อยก็รึงรึดเตตั้งจัดเชื้อทลาตรีอสบายหนึ่งเตียนขณะเปเดวีประกินหรือกบาลนิบนหนึ่งอันเจอจูรวมนกกาเวรู้ก็เอาเตียนตีใบกระเอาไปเดี๋ยวบานเอารุ่ยให้กับองอ่อนจัดเตรียมอริเรียซาตัวสบายระลึกรื้อรื้อจุบปัวบนกุศลเด็กก้าวล่างของพี่ก้าวเอาเตียนเราบอกล้วนรู้มีอย่างที่ยังเฮาท่าปปเจตนาเจตนามนหนึ่งอ้อยมนจินะเจตนาเจตนากับองเตียอ้อยอัปปราปะเจตนาเจตนาเดี๋ยวบานเอารุ่ยให้นี่จะอังรบเตียโยเตียิกาเนี่ยมันจะเตียนเดินเบียนโกลบ่มน้องครองกาเอาไอ้เตียนตัวจิตเตียนนู่ขนมปัจจัยบุญก็ได้นู่ขนมเอาไว้ก็ได้เอาจะชุมวิถ้าเอาเตียนคือเต้าปกอบโดยอังใบหนึ่งเต้าเมียนพอลจราจำในไอ้อังเนี่ยตะตูลก็เมียนใบลูกโพธาวีตาเรียโกปราศจากเรียกเกะหรือกมปงเตปรติบัตนูปะเดปะเตะดำใบกำจัดบังเต้าเนเรียกเกะวีตะโตซอปราศจากโตสะหรือก็ปรติบัตนูปะเดปะเตะดำใบกำจัดบังเต้าเนโตสะวีตะโมหะปราศจากโมหะหรือปรติบัตนู่นประเดี๋ยวเตี้ยดำใบกำจัดบังนู่นโมหะนี่จีอังระบาดเนี่ยตะตูลจึงยินยมเงยสูรเงยเทวดาอ้อยแต่ตะเบยหนึ่งเต้ยินยมบานพอลชราเอานายไอ้ตั้งเจ็ดเชียร์ทลานู่นขนมก้นในประสังขรัตนะดำใบเอาสรบจมวยหนึ่งกรรมวิธีระดับกาในกัตถนาเชยวอในกฐินเตียนรบบพุทธศาสนกจวนพุทธบารสัตบุคคลมลุกในปวประพุทธศาสนาศาสนามุนดุลได้เจเนียกรุปสลังรับอ่านโยประพุทธศาสนาจิตติปึงจิตติระลึกจิตสารณะกุมสมาธิชีวิตนึกระลึกจุมพ่อเตียนในสัมปรหลุกในเดียอ้อยยังหาทางสอบปรสัตย์เตที่มุ้ยคือสัตย์เทียเตียนังตีเตะเอาเตียนเราสัตย์เทียคือชื่อกรรมชื่อผาลชื่อตาสัตย์มีกรรมอยู่ระบบล้วนหนึ่งชื่อกาตระดังระบบประมีนประเพียชื่อทากาเอาผาลิมันเอ็ดคือชื่อทากาเอาเตียนนี่มันแอดพาลตีบัญชีในขนมธรรมจักรกับวัฒนะสูตร
ปองสมเด็จปีอะไรใส่จั่งเจ้าตัวเมียประกอบด้วยองค์บุญใบประกาคือสมาติเถนุโลกใจเจ็บปีจิตสมาติเถนุขนองโลกเกียะหนึ่งมุ้ยหนึ่งสมาติเถนุขนองโลกกตระหนึ่งมุ้ยไอ้สมาติเถนุขนองโลกเกียะนี่คือเบียนดอมที่ยังเต้ายวลดังคือถ่ายวลถ่ากาอ้อยเตียนนึกเบียนผ่านยังชื่อยังเสถียรยังไอ้ที่ไอ้กาชื่อนุขนองโลกตระนุคือชื่อถ่าเจติตกนุบเบียนเป็ดประกอบให้เดินนอนไอ้กาตกตีรุ่นลวดตกหนึ่งเปล่าได้รุ่นลวดตกเป็นแต่ยังนี่มือวมเคยนึกเสกได้ตกต้องอ่อนุตีพอนิสัยระบายยืงว่าเราเทียบเราต้นเราใจเราเชียร์เราโชคเชียร์เราระเวทระเวทโดยจะจ้องสร้างแต่เราชอบบ่เรียรำตื่นตามเวียตาเราชอบบ่ปีกาตะกะเรตเอาเลยจังเตอร์ไอ้ยางน้าเจ็ดระบบถอยจวนนี่เนื้อหย่อมโย่เนื้อรุ่มปึกมันหนึ่งโน่มันหนึ่งทึ่งประเดี๋ยวบุกโลกจีกบปฐมโมว่าทัวเมืองกบราไอ้ยังนี่อ่ะกบปฐมโมทัวกบราทัวหย่อมโย่บ้านกีโปลตะซาเต้าก็สบายรีรีเต้าเบกีปตอกปังอัมรีควนเต้าก็คังจะบาจะลองตองทุกสับแบบอย่างจึงเอาเทียนดอยเสถียรนั่นคือรุ่งปึ้งกึศนั่งปีชาณาจุ่มปัวกรรมคือจุ่มเนื้อพอเราบอกล้วนเดบานเอาหนึ่งเอาโดยเติร์ดตามกาตามเปรีเลียเอาโรบบะเดกูเอาโรบบะเดลมินเจตีจุ่มราอันเติร์ดเนื้อเรียกเกตโตสัมโมหะจึงเสถียรนั่นคือบุตรมามนะบาบุคคลเป็นเมียนเสถียรที่เป็นอายทั่วไว้กาลังจึงบางพวกดั่งเสถียรนี้จีขังดาเสถียรปิจิงเสถียรนี้จูปุยสำหรับบรรดาดาวยืนบานจับโยกแสดาวใบมุสาปรปุยบอกล้วนคือเอาเตียนสำลังดาวใบพัลพอให้นุบานจะยืนจังออกคะแนนนี้เลือกบังทวิกาตรัพย์สมบัติจังออกนุดังใบสาบพระนครองสายบนคือคนประสังขรธนานี่เองโดยยังยวลเคยยังชื่อท่าการเอาเตียนเราบางยังนึกเมียนพอลจุดน้อยตีมวยสถียะเตียนนั่งตีเตอเอาเตียนด้อยด้อยสถียะชื่อกรรมชื่อพอลตีปีสักกะจังเตียนนั่งตีเตเอาเตียนดอยสิกได้กรุบดอยเหม็นบ่เอากระวัดกระวิงคือถ้าเอาดอยกรุบจุปปะเดกีหะกะนังพ้องนังกรุบจุปปะตีอย่าเตียนระบบครูนพองสาธุสับระเย็นโยงพุทธบาทสัตว์กระเทนอัดใจวอมนังยังเอาเตียนนังยังดักสติเลยขบาและเย็นโยงเหม็นเนไอ้คราวปีนู้ยังได้บานตูเลยยังได้บานเนี่ยเนน่าให้กันเทนได้กันดีอย่างเด้ได้โอ้ฮะได้ดาวยูฮะโปรไอ้โปรหมาอุปปีเสกได้โครบนั่นเองคือโครบตีอย่าเตียนเราบอกพลุนไอ้สมพวดเขาเอาเยอะมาประดับประมาณมาประหลาดประมาณไอ้เรื่องกระทันในใจวอในยังเติร์ปเกณฑ์เปรียบเขาสร้างนี้น้องมวยไตรหรือกระมวยประดับในเติร์ปประพระนั้นดำไหลเจรูปไปเยอะอวิการน้องปนมานเห็นโยมคลาเห็นประอ๋อยังที่เราเนอะมากับเพลงบูดดอกมาเพลงเมอในปนังดียังบังเยียกับเพลงกีโลชัยก็น่ะชนุลดีกีมาโรยปีโรยยังยังบังเยียได้น้องเวียนแต่มวยปีไอ้ได้ดอยตัวเตยังบุญบำเบิลอ๋อฮะมันจราอันจึงหนึ่งประมาณข้ออ่ายังจราอันมวยมาพีเรียลสามเซบเรียลนั่งมากับเพลย์อ๋อฮะเซบเป็นดอลลาร์ไทยจีวอได้ยังเตยเว
ประเกณฑ์ปริบิขอสังดังใบเชี่ยสมบทกันเทนในใจวอใจไตรใจวอคือตำไลรอดอ3เสบเบิร์นยังอ่อนบมพอดดังยังคือยังกรบเทียนบะยังยังดะทูลเตรมเตรอยังเตอร์ไอตีใบคือกาเลนเนี่ยเตียนังติเตอ่อยเตียนตามกาลปรดาวกาลเปลวเลียมือฉน้ำเบียนมาดอขนมมือวัดขนมดอกปีแคนักระดาวกาลเธอกระเทนมือเมียนจำนวนระยะเปลมือมือแคมือแคนั้นคือเมียนอายุกาลมาเพย์ปรำบุญทั้งไงดอยแคอ่อนสอยขาดมือทั้งไงบานแต่ดอกบุญทั้งไงแคกระดักขังขนาดดับปรำบ่งเตอร์บะเพย์ผมบุญจะระยะกาโนเอจีเปย์ไปเลียได้ยังเตอร์เอาเตอร์ตามกาตามเปย์ไปเลียเฮ้ยบะเพย์ผมบุญทั้งไงโนตีซอสขนมมวยวัดบานออกมาดองเอาแต่วีจอบเฮ้ยประสังบานเธอสังฆกรรมคือกฐินกรรมปากกาคราลโครงอนุโมทนาให้จอมอันมีเศรษฐีแต่บัดเซนจีขนมหวานอบานวีวีปีปรึกมาดองอัตตันบานคราลโครงได้ทั้งไงตรังนึงมาดองเต้ารัสีหรือกบลบพลบไอมาดองติดมองมาทั้งไงนั่งวีประมาณดองกบานได้แต่กลมอ้อยเตะไปปีเขาสังคราลโครงทุกบานฮิสูโตแต่ที่แต่เจ้าเบอร์มาทั้งไงเวปีใบดองจังสังกัวโยตรายเจวอรบะปุนามุนบาลงจ้าโลโปธาโยเนนาเวมุนหรือรุกกระเทนนายเจวอรบะเนนาเดลมีนสัมเพริยะชราอันเชียงกอบใบนึงกัวโลโปจังจังจะยะเปลมุยทั้งไงสำรับเพื่อกระเทนนั้นคือขนมวยวันปัญญาโยมซาตุสัมปรปะกะนากรบอนึงมรดกากระเทนนึงสรบเต้าญาติโยมคลาอองคลานึงบานหลวงบุญดอกมาเพย์สามเซบคลาเลื่อนปีสามนึงติดนะไงในเต้าวันมวยปรึกมวยหลังงี้มวยวันเซิงคเนริบจอมจัดเจงติดตามหลักตะเพียบลงทนเทียนระบอกลวนนึงกาละเตียนกาละเตียนโลกใจเจ็บพรำติดญาติโยมซาตุสัมปรเตียนไหนนะได้บุกกลเติมมาดอลทำไมเกี่ยวอาควันตกกะเตียนเตียนเนี่ยได้เติมมาดอลทำไมหรือก็ยังเทวอาหาโพชนสำรับจะตูลบ่ยามิสะประเดสันธาระจะตูลเตียนนั่งนั่งมวยมวยเตี้ยก็มีกับเตียนเตียนได้สำรับเนี่ยเทวดมดาวตะกันเพลาชงายตะกันตีชงายตะก็รีบจอมจัดเจงจะเตียนสำรับตมรบบำรงอุปถัมภ์โฮมตามเพลาอย่างเตอร์จังไอตีเบย์คือนวเวตียนเอารบบะเดทไมทำไมรบบะเดติกเติมหนังกาดเลิงบานดอลเพลเชอร์พลานุพาลแตงลายได้เติมหนังเพลเจลือกตมบงอยู่หมอกประเกณฑ์ยังเตาบุยเตี้ยกิเลียนเตียนเอาเตียนจุ่มพัวบุกควลได้เบียจุ่มงือช่วยเจงไทยทนำเชียบาลเชียบาลหรือก็เมียนเอาไว้เอาไว้ครบสับแบบยางต้องอ้อจูนจุ่มพัวเนี่ยเมียนจุ่มงือลงหาถ้าจีกิเลียนเตียนแดในโดยประกาศนาครุปองเย็นโยมสาธุสัพพราโจรวมอุปธรรมจมพัวประเดจิโกนประสังครุปองในโลกมีนาเปียหรือก็สักควรระบาลุครูเกะเด็ดบุตรสวงเชียดามในโลกแตงแต่ช่วยตุ่มดุบบำรองจงพระดามเจงพลายเชียบาลัยนั้นก็เอากิเลนเตียนพอให้เย็นโยมจังบานสกปรกหล่อตาแต่เอาเตียนกิเลนนะเย็นโยมกิเลนเพศเชียกิเลนนั่งไปทำไมเนี่ยโยมเนี่ยโยมกิเลนไปทำไมไปแต่ทนายก
กิเลียนปลายตาชื่อเพศเจ้าบานปลายตาทนำยังยมได้ลือกิเลียนนุปทายิกาได้ยังไงเดี๋ยวบำร้าเนี่ยเอ๊ะเนี่ยชื่อเนี่ยนะเป็ดนั่นไงจึงกิเลียนนั้นปลายตาจุ่มงือเพศเจ้าทนำไกโรđ ó là pì về nhóm vừa là kỵ liên nâng prai thập phê sĩ chĩa à phê sĩ chĩa ní ban đó cường chăn tầng o nâng thực cập phong thực ấy tầng o thực phê sĩ chĩa thực an thập ban cục bảy giang nâng tham cái rốt liên chẳng ấy về nhóm mình chăm bay ta chư thế ao ta rốt liên nâng coi chư thế bay ta là chùm ngư ram ray miền trung mùa hay thếสำคัญบำพัดจุ่มงือเคลียนหนึ่งมองจุ่มงือเสรีนั้นทอมจึงเกย์จึงให้บานจิตเสกได้เชื่อทลาระบบกระดาษสังวันเปรียมหากรนกอดนั้นรัตนีเปรียมเอกวันเปรียบลัดกวนดังใบปกเกนเอาตียะท้อกึ่งสการะดังใบปราบประจิตที่กำจัดบังเอาโรคเกียบเจติหนึ่งให้มือเตียนนั่นคือตกเพคะเตียนเตียนสรกการตูรพกเรียมนัดอัดโดยยังสมัยโควิดดับผมบัวนี่ในยังเต้าสมบูรณ์ดาซาเศรษฐกิจทะเลจอดเนี่ยตีตลครอก็อัดสมบูรณ์ยังเต้ายังเหมือนมีในที่กันแต่อาเจเตียนดังใบพดลจีอมนาวเตียนเอาปุกกันนึงไอรัวบ้านนึกชมว่าท่าจีกาละเตียนได้เอาเตียนเตรียมเท้าเตยตามกาลรวมเมนเจตกาสรกอดเคลียนเมนเจตชื่อเมนเจตกาบอทำไมเมนเจตเอาเตียนสำหรับเนื้อเทือดำนาตะการตีช่างง่ายเมนเจตบานเทือเตียนจมพัวเนี่ยเดบานเทือดำนาปีตันปีตีช่างง่ายมาการเดียงหนึ่งเตนึกลูกหาวท้าชีกาละเตียนตีบุญอนุกะฮะเจ็ดต่อเตียนนางตีเตะเอาเตียนโดยเจ็ดอานุกรัวโดยได้ยินโยมบานสนาปิคังดาวมัยประกาศนาเปรปนาเสด็จบานเลิกแล้วงปีเสกได้อานุกรัวรบยินโยมพุทธบารักสันเคยเสกได้หลุมบ้ารบเปรปิข้อสังโดยบานสนาทัวอาสคาวินีรบเปรจินเสด็จได้ประองตรงพุทธเทนุญาณังพุทธปัญญาเอาเปรปิข้อสังได้ลูกกวงจำวสาเดโจวสาทีมุ้ยเจงวสาจับสั่งใบกาเลยนะเต้าตัวตัวกราครองกับท่านอาเจวอดอกใบอ่านุครัวหอยโลกรวยชาดอกว่าบัดดอยอันเลออันเลอหนึ่งบานอานิสังถึงพรำปกาโดยรีบรอบพิคังเดิมหนึ่งเชิงไงอย่างนี้ผมไอ้กาเอ้ยกับท่านอาเจวออ่านุครัวจมพัวเป็นพิคอสังนั่นคือหอยโลกยังไงไอ้เมียนออกกาสมนุกนาโพชวนปีเย็นโยมบานหรือก็เย็นโยมดีมวลลงตัวตัวนุกนาโพชวนบานเป็นเชิงเวชาจีกับไปเยาวหาจอมชมัวบานแต่บ่ออันนี้สังกัดเห็นเหรอมันอาจเป็นเชิงเวชาบานตีในครองตุติยสัมบันตาปัสสาติกาโลกเป็นเจ้าท้าเนี่ยได้เชื่อไว้ขนมกาตัวตัวในมวลโดยพิฆาตสร้างมาตัวตัวแล้วก็ใบปราเปียท้าโซมประกาศนะตัวตัวเพกขาเราเตียขยมกันนาจังไงเดี๋ยวนี้เป็นแต่เดี๋ยวนี้ใส่ได้เจ้าเจ็ดปราบติดชั่วโมงนึงเหมือนลมจ้าตัวตัวเลยจึงหันเตียขยมกันนาเป็นแต่ชันลมประจกชันสโลกเกอรี่ลมประจกไอ้ยังไปเจนจอมชั่วโมงนึงเบอร์มันมีนาในสังกัดเทนมันบานดีเมียนาในสังกัดเทนเติบอาจเป็นเจนจอมชมัวบานหนึ่งมวยมวยทิศเปตโลกจังจังฮันไอเดียวพลายวันไอยังเต้าไอสมเย็นโยงบานยังไงยังงนึกอ่านครัวหอยลงจังแต่เบอร์อันเมียนาในสังกัดเทนนี่ไปปีเขาสังไอสมไอเย็นโยงบานดีสมปีจึงหันเย็นโยมปีเมนเย็ดเราโตขนมวินิจโลกันยังยังนิจจิเสกได้อานุกรัวจึงเมียนกฐินเนี่ยอานุกรัวเอาโลกเอาโลกบานานิสังพรำชุมวัฒกฐินนักไข่
จับปีทั้งไงได้ตัดตัวในรอหดตัดได้ทั้งไงดับพรำการแค่พอคนอ๋อจุ่มล้วนมวยระดับคือเฮมันตะระดับไอ้น้องฉบับคลาสโลกดะดะถ้าพรำแค่อันนี้สังกัดเทนไปยังกึศตามฉบับเติมมินบานพรำแค่ได้อ่อนคลาสโลกตัวตัวกัดเทนขนมทั้งไงดับพรำการแค่กระดักน้องมินบานไอ้ยันยงบานดีจังจำปีทั้งไงมารอยแค่เสด็จทั้งไงดับพรำการแค่กระดักนั่งจีอันนี้สังจำภาษานั่งบานมาแค่บอกตัวบานพรำเป็นเทคขนมระดับระยะกาลนี้จะเป็นเวลาค่ะกัดเทนกาลกาลได้ตัวเอาสมพัชย์วอดังใบกัดกัดเทนจังสิกรายนุครุษบางเย็นโยมนั่งดับเบลโลกบ้านรุ่ยชาเนื้อบ้านคลาคลาดอยอันลือไอติติพรำนั่นคืออัตตานันจะปราจะอนุปหะจะอันทอยเชียงคลุนจังไงเย็นโยมนะจุงกาเยิ้งชราอันเตเลิกจำกาหนึ่งแม่เงียบอย่าไอ้เอาระบบอ่อนจันขยมเองขยมเอาระบบรอบอลเลยลุบยังเติมอย่าไอ้เมียนจังเหม็นเจ้าเอาเตียนไอ้จันขยมเด้เตียนนั่งโลกโพธาบิดบินคลุนไอ้พ้องบิดบินเนี่ยดัดเตยพองบ่าวบุกคนละเถิดดูชนกเหม็นชั่วท้าเจี๊ยสอบบาราเดเหม็นเจี๊ยเตียนจะดมนาวรบสับบาราเตียนจังสับบาราเดลกเอาเตียนนั่นคือตีมุ้ยเอาเตียนเราสิทธิ์จื้อกรรมจื้อพลตีปีเอาเตียนโดยกรุบตีใบเอาเตียนตามกาตีบุญเอาเตียนโดยเจ็ดอนุกรอตีพรำเอาเตียนบินบิดบินขลุ่นไอ้หนึ่งบิดบินเนี่ยดัดเตียนนี่จะดมนาวรบสับบาราปมนูสาวสับบาราโลกเอาเตียนมินจอบเนื้อขนมพงเตมีนเปรตมาสามปุ่นนี่จะดาวโลกเอาเตียนมีนคนเปลี่ยนเปลี่ยนในจีอรามดำใบรุ่ยเจงตะพบได้อมนายในเตียนนี่ส่งเอาขยมบ้านเตตีใส่เต้าเนื้ออาสเวะจังไล่ยิ่งโยมปัทนาทำไมคลาสยิ่งโยมได้อมนายในเตียนนั้นเป็นเตมีนเนี่ยคลาสก่อนอัดเจงยิ่งโยมกระทาขยมเทเตียนนี่มันจังเตอร์เปลี่ยนเปลี่ยนเต้ขยมจังการแต่มนุษย์เทวดาจึงการเทวดานั้นมันจังการที่ขยมจังการแต่มนุษย์จึงเตียนได้ยังอ่อยนุ่มมีชั่วท่าเจี๊ยสับปะระสะเตียนหรือสับบรสะเตียนเต้เพราะยังอ่อยเตียนจอมเนื้อขนมพบปะจึงสับบรสะเตียนเจี๊ยดมนาโรบะสับบรสดมนาโรบะเปรตสมาสามพุทธคือปรังอ่อยเตียนไอ้ดาวใบเต้ปราถนาพโรยกเนื้อสัพปัญญุตตานิยนจังสมอนุโมติเนียมนาเรียบรอบมองปันดังควาจิตละเป็นเป็นเสกเดย์นะปะเกณฑ์จมพัวประดมหาเทระบอกสาธุสาธุนะขอพระคุณบังครูเลขาบังครูปิเสียเลขาธิการคนไข้บัดบองมันเรียบรอบปีกาอ้อยเตียนแต่งปรามยางก็บักบายมอมเย็นโยมปวดบอสันดาบานหัวเรานี่คือเมาจิตประมวลนะโยมกลัวต่อเตี้ยหรือก็ปั่นหนังโยมต่อเตี้ยเด้โยมแต่ปีเอาหนังไงครูมีนะเจ้าประกันละเออประดายได้ครูนะนะโยมเตะตรงตนังกาเพื่อบอลกระทันเตียนนี่คือละอ่อนนะไอ้กระทันนี่แปลธรรมะโยมแต่ยังทะเลาะดังต่างออกเนี่ยนะเราหดดอยโยมก็ละมันหาทากะทันได้หาทาตาขันตาขันในจังก็เมียนได้กะขันในต่อต่อขึ้นในจังเต้ไม่ก็ยังหาเต้ปะทาจะซาบะเลยเสกะทันเนี่ยกะเถนะนั่นคือกะทันกะทันนี่ตามฉบับตามตำล้อแปลทาการรวบรวมในรูปทวนหนึ่งเรียมทวนให้เจ้าหนุ่มน้องอัดปียางในครูจาชนวอนโลกบาลเรียบรับทาตีมุ้ยแปรท้ารุ่นนักบาลได้กำรอกะทะเตะกะเจเนจิวเตะเตะกะเทนาวสเพียวสเพียวแวนาได้รุ่นนักบาลได้กำรอหลอยชุมทากะทันอัดมุ้ยตีสแปรท้าสังครัวปัญจอานิสังเสอัญญาทะกวนตองกะเทนังคือสองครูนะสองกวนหาเตะกับเทนังสองครูนักอ่านในสองพรามมันเอาเตะขนมตีเตะบ้านลูกเอาชุมทากับทันกับทันโพสซาจังที่มุ้ยรุ่นนักบ้านได้กับร้อ
รุ่นบานดอยกมรคือท่าบันงี้หนึ่งบานทัดเทเจรกาเตเนฟเฟอร์ทันในจุกาพิโคสองเนกราครองน้องก็อัดทัดเทได้จุกาดอกตัววิญญาณจังตึกก็มีได้คอยขาดตัววิญก็มีได้โยมวันนี้ลงจดท่าโพสสาวคือสสาวท่าบาติยุติจิกาณามอวีปกินอัปสังให้ปสังคราครองโลกบาลนึกอ่านในสองพรามยิ่งรวมตัวกระทันนี่คืออ่านครัวดอกปสังแต่มาดองไอ้โลกรวยจ่าบัตรบ่โลกรวยจ่าบัตรนักนองจ่ารัตตสกาบัตรเจดามคือโลกบาลนึกอ่านในสองพรามมีอันนามันตจารานิมนต์ตีกันไรนาตรัจจ์ตีกันไรนาใบจับลีอภิโคพองเคลียเทยมนั่นคือเนื้อขนมฉบับขนมกลมๆนั่นรีบรับตัวตัวให้ตีปีอาสมาตีนจาร้อนิมนต์ตีกันไรนามันปีบะโยสังเขตใดโยจิโปไอตื้อครุบประดับครุบประดานั่นที่คือบานอันสองนาปีโมยแข่สวยดอกไงดอกพรำกาไข่ปกุลเนาะคือลูกดั่งไตรเจวอนเนื้อกันไรนาก็อดไอแดนโยมให้กันนักพูดจะนั่งตีใบกันนักพูดกันนั่งชันกันนักพูดจนเตียงพรำมีนบายนมสระนมครีมไตรใสเจดามเตียงพรำนี่ติดตามกากระมองกับบ้านตามกาส่งกับบ้านตามการัตนีระบอยเหยียดโยมปุตบอสัตกับบ้านนั่งคือเหยียดโยมให้กับท่านตั้งโลบานอันในสองแบบหนึ่งนะโยมให้ตีบุญเยวตาทะเจริญกรอยปีเหยียดโยมบานเวกับท่านไอ้ให้โลคราครองหายโลดักอัตไรกับเลียบนั้นบานละหดดอลกรามแข่เบื่อนั้นบุกราบิดาหมอปีมรุ่ยแข่สวยแต่ก็คือบานกรามแข่ปีมรุ่ยแข่สวยดอลทั้งไงดอกกรามกัดแข่พกุลเนาะโยมปัณณมณฑบุ้งโลกได้เหมือนตอนบานกับทันโลกตกดักไตรใจวออัตไรกับเลียบนั้นยางยู่แต่ดอกทั้งไงเต้ในขนมสกัดบอดนั่งบ่เจ้าสหปะระมังอัตไรกับใจรังทีเรตาเพียงตั้งอัตกาเมียต้อนนิสกิยังปาจริยังพิโคสังแต่โลกมีอัตริกกระลิบฉราญไตรจีวฉราญบาบันบานปนตุกกับไอยังนาเตคือตกดักไตรจีวนุบานแต่ดับไงเตบาตกอัลเลฟินังเตรนิสกิยะปาจัดยะสุโปเตรนิสกิพิโคปราปราเตระบาดปาจัดยะแต่บาบานกับท่านหายโจไหอัตเตระบาดเตโลกปราปราประมาณกับเพลก็ประมาณเตบานเราดับพรามขายนะโยมให้มุทิตจงกร้อยอันนี้สองระบบบิโคสองในบ้านคราวกับท่านหายโยจะตัดทะเจวิรุปาตุสองในสังภวิสเตเจวอกาครองอวานาเจวอนุบานแต่บิโคครองอวานุเตอุติหอธาโยมหายกับท่านโจมในครองวัดแปลกวันละก่อนจังพระสองในครองวัดแปลกวันละก่อนนั้นคือโลกเมียนสัตคราครองอนุโมทนีสัพพเจวอระบบเหยียดโยมปวดบ่อสัตว์หนึ่งจังบิโคดัตเตมาโลกอดอายมาคราลครองอดอายมาตุตุลอานิสังกทันบานเตปันแต่โลกอายมาช่วยกาเงียบมเป็นเชียกันนะโปรกะจุมนูนสองไอครุบปัญญาเวะนะปัญญาเหติเขาเหตุสันนิปตะวานะโลกช่วยมากรุบกันหนึ่งบานปันแต่เอาตุตัวโยกในอานิสังกเลียบในกาเตจออานโมตเนียกทันนำไปบานอันสองพรำมันบานเตะนี่คือยึดโยมให้กับท่านตั้งคือบานจังผมบานดอลประซองจังพวกโลกงจำภาษาญี่ปุ่นแต่นัดแต่โยมใบขายตะนามรวยยังใหญ่นะใบขายตะนามรวยก็ลองเรียนตรายัดบานเนี่ยตอนนั้นมีนไก่ถูเรียจำใบนามุ้ยเติบบานจังให้โลกคอมปรังไพรอ่ะไปร่มสงอมในขนมกรรมฐานในขนมวัดอารามดับใบบานใบขายนั่นคือตัวอ่านในซองกระทันนั่งไอ้หอยบานครุบอองเตอร์บานกระทันนี่บานแต่ได้ตัวอ่านในซองกระทันหรือก็กระกรอบบานแต่บิโคซองให้บิโคซองรู้ที่จำภาษามันได้โพเรมิกาวโซปนายิกาเนี่ยนั่นโยมจำบิลึกดับโบมันได้นั่นคือประซองปนังโยมตอนแต่อ่านในซองระบายเหยียดโยมกระไรนะมันบิบานในใจได้โยมดังอ่ะเฮ้ยก็บานในใจตีเต๋โยมใส่บานเชียละตามหาปราสาทกาเจนานารูเรียงสะอาดนะโยมเอาสมปุจจิเตียนวัตโตฮันเดวันโตเนี่ยเอาสมปุจมุทาอัยปวายจิตียนโดยยืนเลิกเนียงสาขาไอแดเชียสตรีมวยประกอบด้วยปัญจปิดกัลยาณในจิตใสละอปรามภายในปรามปกาทั้งเมียนเกศกัลยาณในลมอสะมังสะกัลยาณในลมอไซคือสำแดงเลือดไซแบบโบมอนสะอาดหอมตุ้มโดยบาดยัง
ให้อัฐิกัลยาณในลมอชังสำนักเลยชังทิ้งยิ่งยิ่งได้ประเพียบเพียบเพียบสะอาดเหม็นแต่นั่นโยให้ฉาวิกัลยาณนั้นลมอสบายสบายนั้นสะอาดระลงขมายหายนั้นสอขมายขมายระเลิบระลงสะอาดได้สอสอสกุสะอาดมันสอโดยเพื่อเดชโยมสะอาดเหม็นแต่ให้วิยกัลยาณนั้นลมอวัยลมอวัยนี่คือเกลุกเปรียธาตุใบเชียประสบโกนมวยรอยดองก็ได้ก็สะอาดด้วยสไลกรมมต่อได้และยุคดอกประมุ่ยชั่นนำต่อได้สะอาดอ่ะอันนั้นสำหรับรอเนียงสาขาได้ยังดังต่างอักเนียจังก็การปีอันในซองบอลเซ็งเมียนบอลกับธนาตีนจะได้ไปจุ่มบอลต่างอักแล้วก็ตีบรรจบเอาพอลแบบต่างไอโฟจังสังคมทางเหยียดโยมนั่งกับบ้านด้วยเนียและตามมหาประสาทบานกาดลอยเหยียดโยมปุตบอสัตต์ต่างอ้อได้บานประเกณฑ์เตยเตียนเมียนสัมปุตกัดทันเจดาวนั่นโยมดอลประสังให้โยมโปรโปรบานเจเอเฮบิโคอุปสัมปตีจูบเปรียเปรียกระนั้นแน่โจประพฤติพรหมจรรย์ทอช้อปนังบานลาเจเอเฮบิโคไม่นะบัดติงสบังติงจุปโอไอติงสบังจุปโอมัดเล็บมากับเล่ไอเครื่องบริคาอัฐบริคาบริคาเตียงผมไว้มาตะมองให้เกศาสอไอ้ต่างอ้อนั้นมีนาคาอ้อยอ้อหลลีให้บานมอชีพิโคสังแต่มาลองสะอาดสกุลสกุลด้วยเนี่ยบัวอายุหกสิบชั่นนำยังสะอาดนะสกุลสกุลหล่ออันนั้นอ่านในสังกัดทันนะให้สำหรับสิ่งใดแต่แตงโยมเพราะแตงโยมใส่ในบานเฟอร์กัดทันนี้รู้จักตกต่างอ้อคนนี้บานสัวบานตะเพียนรู้จักตกต่างอ้อคนนี้พอสมานโมตันีจังบันดังให้โยมสกัดประเกณฑ์วางครูจัดกาวัดเปรียกันกอดนะจังจำคณะสมอนกายกรบทุกผู้คนแก่ตั้งใบเงินพุทธรัตธรรมรัตสังรัตได้สติกรบได้สติเชษฐาสมาธิเมตสัตตกาสมบุรุษเปรียครูเมียนเปรียครูได้บานมณฑลรวมจำได้ในปทอในนี้คือเมียนเปรียสัตว์วงอบมดในเกียรติเปรียสังกัยก็สาวเปรียคณะคนแค่มาดมองมีเปรอะปนปนนักเสรีสตรับปัญญาส่วนเชื่อเจียเปรอะสมุขคนแค่มาดมองไม่ประครูสวรรณธรรมเกาสลปิดเสียปิดเสียเจียเกาสลมีนี้เปรอะเลขาทิกาคนแค่มาดมองฮึอติวันพระนี้ชื่อของพระพรหมมณีพระพรหมมณีพระพรหมสัทธาพระพรหมสัทธาพระพรหมสัทธาเซิงสคอนเซิงสคอนพระบลัดกุลพระบลัดกุลหายปานมองนึ่งเจ้าพระนุกุลนึ่งเจ้าพระนุกุลสรกหมอกูสรกหมอกูตรงไหนฮะปีพรามขยมกนานึ่งไหนจะก็สมจารย์ปัวเนตรยมยปุตบาลซาตและบานเชิญชูรูปนกกรรมที่บนกระทันเตียนและพระเพลตจีเรียงรองฉน้ำโดยสารครูแกบันดัดใช้ครูแกบันดัดฉน้ำก็กัดบานเตียนชูรูปนกฉน้เชี่ยสักคนบอกครูนกประกอบเครื่องบริคาสมบองใบไตรจีวัตรงานนี้เมื่อจะอังกระทันเตียนการล้างวัดประกอบนกต้องไงนี้ก็สมอประคุณนังประเกณฑ์บนกษัตริย์นับประคุณพระครุภองค์อันเงียบยมอในบ้านเชื่อรวมเชื่อเชื่อรวมเชื่อสับนองกรรมที่สำได้พอเตะนางไงนี้มาเอิญเจ็บบนกษัตริย์บ้านสับตรองวิจัตตุกตุพวงนองออกเงียบกำไรเคลียร์ตายเตยเกียรติการะดอตีลายสมอะนโมตะนีสมนมัสการคุณพระตรัสกายตั้งใบคือพุทธรัตนะมุ่ยธรรมรัตนะมุ่ยสังฆรัตนะมุ่ยจิตติกรุสการะดอกปงโพลโลสมนมัสการสมนัยประสังฆริยตั้งปีกันนะวงตั้งสมนัยสังฆนิยมตั้งปีกันนะเอริจิยกันนะท่านนุกรรมต่างอ้อส่งนมาสการะครับถวายกุมประสงค์เกิดกศลพระเมฆคนไข้จิตติกรุตการะส่งนมาสการะจิปปปนสเรย์ส่งเชื่อจิตทองจมุกคนไข
ខែជាទីគោរពសូមនមស្ការចំពោះព្រះកុសលមុនីនៃខេត្តកាគុនជគូជាគោរពសក្ការៈសូមនមស្ការចំពោះព្រះគ្រូជាការប្រធានសង្ឃមណ្ឌលខេត្តបាត់ដំបងថាគណៈកត់ដែលក៏សូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទដែលជាអ្នកត្រួតត្រងពុទ្ធសាសនានៅក្នុងគណៈកត់ហើយក៏សូមគោរពរវេគ្រប់ជុំព្រះគ្រូអគ្គមុតសវងជាទីគោរពព្រមទាំងគោរពធម្មចារសភាជាទីគោរពរាប់អានអញ្ញាតញោមពុទ្ធបរិស័ទលោកជាគណៈកម្មការនៅគណៈកត់ជាទីគោរពជាទីរាប់អានហើយអញ្ញាតញោមពុទ្ធបរិស័ទគ្រប់មជ្ឈដ្ឋានដែលបានជួយមកទីជិតទីថ្ងៃរួមរួមធ្វើនៅមហាកុសលដ៏ធំធេងដើម្បីត្រួតត្រងនៅអវត្តសាសនីរបស់ព្រះសម្មាសម្ពុទ្ធដែលប្រងបានបដិស្ថានទុកក្នុងសាសនារបស់ព្រះសម្មាសម្ពុទ្ធបរមគ្រូជាអម្ចាស់នៃយើងហើយចូលគ្រប់បប្រងដែលបានប្រាថ្នាជាពុទ្ធនឹងបងព្រះអង្គមានបំណងតែមួយគត់ដើម្បីរកធរនឹងដើម្បីយាបយោសម្ដៅញាតញោមពុទ្ធបរិស័ទឲ្យរលាស់ចេញចាអំពីវត្តដាក់ទុកទុកនៅក្នុងវត្តដាក់នេះញាតញោមពុទ្ធបរិស័ទបានជឿហើយព្រះអង្គចំត្រង់ត្រាស់សម្ដែងនៅក្នុងធម្មចក្រវត្តនសូត្រពំរួយមកទុក្ខសច្ចៈទាំង4គឺទុក្ខសច្ចៈ1សមុទយសច្ចៈ1និរោធសច្ចៈ1មគ្គសច្ចៈ1សត្វសច្ចៈទាំងអស់នោះពាក្យឥតអត់មានពាក្យខ្លែងអត់ពាក្យមានបន្លែងបន្លែប្រឡំអីទេគឺពាក្យនឹងពាក្យពិតអញ្ចឹងគឺថាព្រះអង្គបានត្រាស់ជាពុទ្ធមកអង្គនោះរាប់ម៉ឺនរាប់អសង្ខ័យរាប់បានចាស់ព្រះពុទ្ធហើយព្រះអង្គបានត្រាស់ជាពុទ្ធហើយញាតិញោមបានយល់ហើយគឺថារយៈកាល45ព្រះវស្សា45ព្រះវស្សាដើម្បីអ្វីថាដើម្បីបានត្រាស់ជាពុទ្ធហើយរត់ធរនឹងដើម្បីយិតយងសម្ដងញាតិញោមពុទ្ធបរិស័ទឲ្យចេញចាំងពីវត្តដាក់ទុកហើយទុកនឹងវាមិនស្រួលទេមិនញោមទុកក្នុងផ្លូវកាយទុកក្នុងផ្លូវទុកនឹងវាឆើទុកនឹងទីជាទុកនឹងភ្នែកទុកនឹងច្រមុះទុកមាត់ទុកនឹងស្បែកមែនញោមទេញោមថាទុកឃើញទុកនឹងព្រឹកចឹងមែនស្បែកយើងពីដើមរហូតនៅ15 16អីវារលោដល់ដល់30មិញញោមដល់ទៅចូល60ផ្លាយញោមវាខ្មៅអុយអុយមានហើយញោមស្រឡាញ់អុយអុយនឹងដែររូបរាងកាយស្រឡាញ់ពើនឹងដែរថនមែនទេញោមណាបច្ចុប្បន្នមិនហេតុដូចមិនបានបកកើតញោមនៃបានបកកើតណាអញ្ចឹងគឺថាបានជាព្រះលោកបង្ហាញសេចក្តីពិតៗឲ្យញាតិញោមពុទ្ធបរិស័ទដែលរស់នៅក្នុងវត្តណាក្នុងវាលវត្តអសង្សារនេះសង្ឃសារជ្ជកើតចាស់ឈឺស្លាប់កើតចាស់ឈឺស្លាប់វិលនឹងឯងវាអត់ផុតបាទក្នុងវត្តកម្មនឹងវាអត់ផុតទេជាងបានដរសម្មាសម្ពុទ្ធអញ្ញញោមពុទ្ធបរិស័ទនឹងគឺធ្វើទានមានដើម្បីចង់បានទ្រព្យមហាសេដ្ឋីមកចាក់អីទៅទីទេអានោះនៅក្នុងកិលេសទេបើប្រាថ្នាអញ្ចឹងវាអត់រួចទេជាងបានឲ្យព្រះលោកមើលធ្វើទានដើម្បីឲ្យផុតទុក្ខ
มันเธอเตียนดับใบวัฒนามหาสตรีอ่อยตรอบนังเวียโหเมาโจปิงเตียปิงนกโกไอดีตัวนึกนกน้องตกน้องตกยังมันเปรี้ยลูกอ่อยรอยแจงแจ้งเธอเตียนเธอไว้ไว้เธอเตียนดับใบรูปบุกเกศสมบัติตรอบสมบัตินั่งเตรมเตรียมจึงหายเธอเสิร์ฟดับใบอัยบานสะอาดอบรมพลุกายนั้นพลุเจ็ดพลุวิชาทุสมาธิดำไปอบรมเจ็ดอบรมเกลียดหนึ่งเกลียดหนึ่งเวครั้งนะนั่งจังเวรมีที่เนื้อโยปตบอดสัตมานที่เนื้อโยบานบุปผีกองกายกสอบพอลคือกัดทันเตียนเตียนระบอหาวถากาลเตียนเตียนนั้นถือตุตามกาลกาลไอ้ตะกาลเปรียลุปัญญัติเปรียลุอนุญาตยี่ปัญญัติปีไงมารู้ใครสอยตัวตัวไงปิงเบาใครกระดึกมาใครเม้นปนรับเต็มบานแต่ผมบัวมาพริผมบุญไงดีบวชเป็นสามสิบไงดีเชิงบ้านเจี๊ยบประสมาสัมพุทธยังถือเข้ากาลคือว่าเรายังกำหนดทักทิ้งวัดตัวจิตกฐินไอ้ตีฉันบ้านเจ้พอลานในซองกฐินนั้นดอกปวงปวดดับใบตรวจตรงในเวียไปเข้าในบุคคลของพระพุทธศาสนาในตรวจตรงพระพุทธศาสนานั้นมันสรุปได้ยังไงนั่นมาเนี่ยตรวจตรงสุภะกายก็ใส่ปวดนี่แบบบ้าบ้านมาชั่งน้ำเงียบโยมดาวตามอาวาสพระพุทธอนุกรุดอกประซองอรุจจตุปรามยางนุยมนะตีมวยโลกเตือนน้ำมาอยู่สบองจะปูดีนี่ไตรใบนึกคือสบองมวยจะปูมวยสองกระไดมวยสบองมวยนั่งนั่งนั่งขนมราชาขนมได้ได้รู้ยานสองกระเทนนุยมนะตาณาโลกดักตุกดักไตรใบจงใจวอสมใบเตตกได้เดี๋ยวนี้ให้ดาวตะเพลืออารมณ์เรียกน้องนกตกสองกระไดในกราวไปมาให้นั่งอยู่แต่ปราพระบาลนี่สองกระไดนั่งตื่นตื่นนิสกี้เยอะแต่อยู่สองกระไดนั่งทะเลจะมวยสองสองประกวดมาไอ้มาอยู่แต่ปราบาลบ้านสูรเขาเอาเนียนยมสูรสบังเสตวินัยสบังใบไตรวัชเสตวินัยต้องอ๋อประชาวินัยคือทางประบาดหยบเห็นไหมมันเป็นโลกอันเงียบเงียบโยมเงียบโยมสันดงเธอสบองสบายใจใจรอดาวสมราตโลกนั่นนะให้โลกชันกันนะผู้ชวนบานชันตกมูลเจ้าบ้านอยู่ไหมเจ้าบ่าวรูปีอันสองกระเทนแต่โลกนาชันจังตระบัดปลายเจ็บเยี่ยงกุยจังเนี่ยอันมาดิจังสรุปว่ามาญมลงมันสรุปได้ญมเอ้ยนําไว้เงี้ยใหญ่เงี้ยใหญ่โดยตลาดในក្នុងปลาญมันสรุปดิญมนะเออให้รู้ในอธิรกิริยาใจวอบ้านมาตัวตกดักក្នុងระดับ5ខែឬ4ខែตามการกรมจับไปทั้งไงมารวยเต้ามาปรามข่ายอยู่บนการทั้งไงดับปรามในการดับปรามรวยเบียบบ้านตะบูนข่ายดิมันเชิงมารวยอันนี้สองปรามข่ายนั่งมารวยมันเชิงบ้านเลโลมอนเตน่าเลโลตกดะแต่ได้แต่ใจวอนอกระดับได้ยมเวกเทนนี่กเทนนั่งสังฆเตเมท่านโนปันเตเวจุปัวสองเต้าสาวกราครองเต้าลูกอาบอาโนโมตเนี่ยบานในสองพรำรู้จักตัวหนึ่งลูกตุกสบองใจใจวอรับไตรปันไตรกบานได้อ่อนเมียนอาบัดดีตีน้องเปิลได้ยมให้กับเทนโจตะวันนั่นหนึ่งมุ่ยยมนะจะบรุยายในสองกับเทนไหนแต่ตุกหัวดับทั้งไงนิสกี้เยี่ยสี่เยี่ยแต่ปลายพรำอ่อนมานี่ตอนนี้โยเล่จะปวดซองอันนั้นบานบานนั่นนะ
นี่ยลูกสังวสูตรดาราเอานมาลูกกระเทนให้โจ้ลูกรู้จักตัวโลกยมนะไอ้ก็เตือนนาเมาด้าไม่เลี้ยขี้เนี้ยกับบังอัตราบัตรปฏิยติไอ้เชื่อบอกมันเอาหันสังกระเทนน้อยเตือนนาเมาน้าบ้านแต่เติร์กแต่ปรับนี่เจ้โดยเชื่อโกนปรับมาได้ทำมาได้เตือนได้เต็มโลกไอ้ลูกสังนั่งกระเอาหันกระเทนน้อยเติร์กแต่ปรับเตมาตมันนามานะก็เติร์กแต่ปรับบ่ปรับแต่บัตรปฏิยติเยอะจะบอกตัวตัวอันสังกันเทนด้วยให้ถ้าอัตราบัตรไอ้เทียงนะในรูทูสนาตนึงอันกรุโลกตนึงบัดนั้นจอมจังอ๋อสลายย่อมก่อนนั้นมาชนะปีนดับไข่นี่รวยมานอันสังกันเทนี่ปรำไข่รวยกระบวนไข่ตัดตามนั่งย่อมสูรสันดาวโลกย่อมมันได้โลกย่อมมันได้โลกได้เนี่ยโลกเลยบำคำอัดบายฉันแต่ปรึกให้ในทั้งไงตรองแต่เลือกวิธีไงตรองฉันมาในเรื่องยมนะเจ้าบองเจ้าโอนเจ้าปวนเจ้าโกนทำเอาดำใบวิธาดำใบระลาจ่าใจยังปีวัดดาตุกระลาใจจ่าปีขันปัญจกะรูปเวทนาสัญญาสังขารวิญญาณนี่ยมนะยมละล้อหรือมันล้อโยมเราแต่ละล้อโยมนะจังสมะนุโมทนีกสมถินสามกิสมะนุโมทนีมหาโกศลสมะนุโมทนีนับสมะนุโมทนีจังกาสมัยปทวติชนาปรกเนียโยมคลายละมอมบ่ดอลเปรวิเลียได้ยินโยมเรียบจอมจึงหันไอ้อย่างนาต่อตะเตียนยังการสมัยปทวติชนามันดองอองดองอองแต่ปรามปองนี่มีการข้อขาดว่าจังหลอกไรนะก็สมเหตุโยมปฎิบัติสัตว์ขันไตเลิกกองกระหามหากระสานนี่จูนจมพัวลูกครูอักเก็บเด็ดทำเนจจะบทสวงสมัยลูกครูเชียปีโรเกียปีเชียติถึงอ๋อนั่งให้สมประกันโปกันนากรุปอังในเมียนวัดเมียนในขนมวัดประกันกอดนี่จีบเสกคือพระเมกุลขัดบัดมองจิมจานในเยื่อนี้สมอ้อยละเอิมเมียนปิจุนเมียยุยืนยูเมียนสกปรกหล่อต่างออกเนี่ยเหยียดโยงก็สมอ้อยเตี๋ยดากรุปจนกรุปนะไทยละซานั่งโยมจ่าต่างอ้อโยมครูทอมเมียจ่าต่างอ้อสมบานสกบานจำรานต่างออกเนี่ยยังสังกเป็นเนี่ยสมรตาปทวติชนารบัตมาเพียบต่างปรามปองสมได้มกปรกนิสสมนำมอบถ้าจบตายไปในไอ้เอวัง